హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్. ఎలా ఉన్నారు అందరూ? నేను మీకు ఈ వీడియోలో మిరియాల రసం ఎలా తయారు చేయాలో చూపిస్తాను. ఇది కాఫ్కి కానీ, కోల్డ్కి కానీ, థ్రోట్ ఇన్ఫెక్షన్కి కానీ మంచి రెమెడీగా ఉపయోగపడుతుందండి. ఫస్ట్ ఒక బౌల్ తీసుకొని అందులో 50 గ్రామ్స్ చింతపండును వాటర్ వేసి ఒక 10 to 15 మినిట్స్ నానబెట్టుకోవాలి. ఇలాగా ఒక జార్ తీసుకొని అందులో 1/2 టేబుల్ స్పూన్ జీరా, 1 టేబుల్ స్పూన్ పెప్పర్, 8 to 10 గార్లిక్, ఒక 4 రెడ్ చిల్లీ తీసుకొని ఇలా గ్రైండ్ చేసుకోవాలి. ఇప్పుడు ఒక ఆనియన్ తీసుకొని దీనిని చిన్న చిన్న ముక్కలుగా వీడియోలో చూపించిన విధంగా కట్ చేసుకుందాము. నా ఛానల్ని ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకొని ఛానల్ని ఎంకరేజ్ చేయండి. వీడియోను మధ్యలో స్కిప్ చేసి వీడియో ఓపెన్ చేసి క్లోజ్ చేయకుండా ప్లీజ్ అంతా మొత్తం చూడటానికి ట్రై చేయండి. మాకు చాలా యూజ్ అవుతుంది. ఇలా ముక్కలుగా కట్ చేసుకోవాలి. కట్ చేసుకున్న తర్వాత ఇప్పుడు మనము టామరిండ్ జ్యూస్ని ప్రిపేర్ చేసుకుందాము. ఇలా స్మాష్ చేసుకొని అందులో పిప్పి అంతా తీసేద్దాము. ఇలాగా తీసేసి కొంచెం వాటర్ యాడ్ చేసుకుందాము. ఎందుకంటే చిక్కగా లేకుండా రసం కావాలి కదా మనకు, దానికోసము. ఇప్పుడు ఒక పాన్ పెట్టుకొని 2 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకోవాలండి. స్టవ్ మీద లో ఫ్లేమ్లో టర్న్ చేసుకోవాలి. ఇప్పుడు దానికి ఒక 5 మెంతులు, ఒక 1/2 టేబుల్ స్పూన్ జీరా, 1/2 టేబుల్ స్పూన్ ఆవాలు, 2 గార్లిక్ అలా దంచుకొని వేసుకోవాలి. 2 ఎండుమిర్చీలు, కరివేపాకు, ఇలా ఇందాక కట్ చేసి పెట్టుకొని ఉన్నటువంటి ఆనియన్స్ యాడ్ చేసుకొని కుక్ చేసుకోవాలి. ఇలాగా ఇప్పుడు ఇందాక మనము పెప్పర్ పౌడర్ని ప్రిపేర్ చేసుకున్నాం కదా, అది యాడ్ చేసుకుందాము. యాడ్ చేసుకొని ఒకసారి కలుపుకొని రసం మొత్తం లో ఫ్లేమ్లో చేసుకుంటే చాలా టేస్ట్ వస్తుందండి. లో ఫ్లేమ్లోనే చేసుకోవడానికి ట్రై చేయండి. ఇప్పుడు దీనికి కొద్దిగా సాల్ట్ యాడ్ చేసుకొని కలుపుకొని ఒక 2 నిమిషాలు కుక్ చేసుకున్న తర్వాత ఇందాక మనం తయారు చేసుకొని పెట్టుకున్నటువంటి చింతపండు రసాన్ని యాడ్ చేసుకుందాము. ఇప్పుడు ఈ పులుపుకి, కారంకి సాల్ట్ అన్నీ సరిపోయేలాగా వాటర్ని కొంచెం మిక్స్ చేసుకోండి. సాల్ట్ కానీ పులుపు అన్నీ అడ్జస్ట్ చేసుకునేలాగా. వాటర్ అందు తక్కువైతే, పులుపు అందు ఎక్కువైతే కొంచెం యాడ్ చేసుకోండి. ఇలా అయిన తర్వాత లో ఫ్లేమ్లోనే ఒక 5 మినిట్స్ కుక్ చేయండి, ఇలాగా మగ్గే వరకు. ఇప్పుడు కొత్తిమీర వేసుకొని స్టవ్ ఆఫ్ చేసుకోవాలి. సర్వింగ్ బౌల్లోకి సర్వ్ చేసుకోవడమే. నాకు ఈ వీడియో చేసినప్పుడు కోల్డ్ ఉందండి. వాయిస్ ఓవర్ ఇచ్చినప్పుడు కొంచెం తేడాగా అనిపించింది వాయిస్, సారీ ఏమనుకోకండి. ఎంతో టేస్టీ అండ్ మిరియాల రసము రెడీ అయిపోయిందండి. థ్యాంక్ యూ ఫర్ వాచింగ్. థ్యాంక్ యూ వెరీ మచ్. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేసి ఆల్ క్లిక్ చేయండి. థ్యాంక్ యూ.